ఈ వీడియోలో ఆటంబర్గ్ రెనెసా ఫ్యాన్ అన్బాక్సింగ్ చేస్తాను. అలాగే దీని నెగిటివ్స్, పాజిటివ్స్ కూడా చెప్తాను. వీడియో మొత్తం చూసిన తర్వాత ఈ ఫ్యాన్ కొనాలో వద్దో మీరే డిసైడ్ అవ్వండి. అన్బాక్సింగ్. నేను అమెజాన్లో కొన్నాను. ప్యాకేజింగ్ మంచిగానే చేసి పంపించారు. పైన ఇచ్చిన ఈ బ్రౌన్ ఎన్వలప్లో బిల్ ఇచ్చాడు. బాక్స్ ఓపెన్ చేసిన తర్వాత లోపల 2 క్యారటన్స్ ఉన్నాయి. ఒక స్క్వేర్ షేప్డ్ బాక్స్, ఒక రెక్టాంగులర్ బాక్స్. ఈ స్క్వేర్ షేప్డ్ బాక్స్లో ఏముందో చూద్దాం. ఇన్స్ట్రక్షన్ మాన్యువల్. ఈ ఇన్స్ట్రక్షన్ మాన్యువల్లోనే వారంటీ కార్డ్ కూడా ఇచ్చాడు. 3 ఇయర్స్ వారంటీ ఇచ్చాడు. 2 ఇయర్స్ వారంటీ మనం ఫ్యాన్ కొన్నప్పుడే డిఫాల్ట్గా వచ్చేస్తుంది. ఇంకో 1 ఇయర్ వారంటీ ఎక్స్టెండ్ అవ్వాలి అంటే మన ప్రోడక్ట్ని వీళ్ళ వెబ్సైట్లో రిజిస్టర్ చేయాలి. ఈ ఇన్స్ట్రక్షన్ మాన్యువల్లో ఫ్యాన్ కొన్నప్పుడు ఫ్యాన్తో పాటు ఏమేమి వస్తాయో అవన్నీ డీటెయిల్స్ ఇచ్చాడు. అలాగే ఫ్యాన్ ఎలా బిగించాలో, రిమోట్ ఎలా యూస్ చేయాలో అన్ని డీటెయిల్స్ ఇచ్చాడు. ఫ్యాన్ రిమోట్, షాకిల్ కిట్. ఈ షాకిల్ కిట్ ఉపయోగించి సీలింగ్ హుక్కి ఫ్యాన్ బిగిస్తారు. ఫ్యాన్ రిమోట్లో పెట్టి యూజ్ చేయడానికి 2 AAA బ్యాటరీస్ ఇచ్చాడు. ఫ్యాన్ డౌన్ రాడ్, 2 కెనోపీస్, ఒకటి టాప్ కెనోపీ, ఒకటి బాటమ్ కెనోపీ. మళ్ళీ BLDC ఫ్యాన్ మోటార్, సేఫ్టీ రోప్. దీన్నే సేఫ్టీ వైర్ అని కూడా అంటారు. మనం సాధారణంగా సీలింగ్ హుక్కి ఫ్యాన్ బిగించడానికి షాకిల్ కిట్ యూజ్ చేస్తాం. ఈ షాకిల్ కిట్లో ఉన్న స్క్రూస్ లూజ్ అయ్యి ఒక్కోసారి ఫ్యాన్ పడిపోతుంది అనే భయం ఉంటే ఈ సేఫ్టీ వైర్ ఎక్స్ట్రాగా ఫిక్స్ చేసి యూజ్ చేయొచ్చు. ఈ సేఫ్టీ వైర్ ఎక్స్ట్రాగా బిగించడం వల్ల షాకిల్ కిట్ ఊడిపోయినా కానీ ఫ్యాన్ కింద పడదు. ఈ సేఫ్టీ వైర్, సేఫ్టీ కేబుల్ ఎలా ఇన్స్టాల్ చేయాలి అనేది ఒక ఇన్స్ట్రక్షన్ పేపర్లో ఇచ్చాడు. ఈ ఇన్స్ట్రక్షన్ పేపర్ కూడా ఈ క్యారటన్లోనే ఉంది. ఈ రెక్టాంగులర్ క్యారటన్లో 3 ఫ్యాన్ బ్లేడ్స్ ఇచ్చాడు. ఈ ఫ్యాన్కి ఉన్న పాజిటివ్స్ ఏంటో చూద్దాం, అడ్వాంటేజెస్ ఏంటో చూద్దాం. యూజువల్గా అందరూ వాడే ఫ్యాన్స్లా కాకుండా ఇది కరెంటు చాలా ఆదా చేస్తుంది. నేను లాస్ట్ 3 months నుంచి ఈ ఫ్యాన్ యూజ్ చేస్తున్నాను. నా ఎక్స్పీరియన్స్ ప్రకారం 50% బిల్లు తగ్గింది. టాప్ స్పీడ్లో తిరుగుతున్నప్పుడు కూడా ఈ ఫ్యాన్ 35 watts పవర్ మాత్రమే కన్జ్యూమ్ చేస్తుంది. మన సాధారణ ఫ్యాన్స్ కంటే ఈ BLDC ఫ్యాన్ ఇన్వర్టర్ మీద 3 ఎక్కువ సమయం నడుస్తుంది. వేకువ జామున పొద్దున్న మనకి ఫ్యాన్ గాలి వల్ల చలిగా అనిపిస్తే స్విచ్ బోర్డ్ దగ్గరికి వెళ్ళి ఫ్యాన్ స్పీడ్ తగ్గించే అవసరం లేకుండా రిమోట్తోనే ఫ్యాన్ స్పీడ్ తగ్గించొచ్చు. ఎప్పుడైనా బాగా చలిగా ఉన్నప్పుడు లేదా వేరే ఏదైనా సిచ్యువేషన్లో మనకి ఫ్యాన్ వద్దు అని అనుకుంటే LED లైట్స్ మాత్రమే ఆన్ చేసి బెడ్ లైట్గా కూడా ఈ ఫ్యాన్ని వాడుకోవచ్చు. కొవ్వొత్తి వెలిగిస్తే ఒక రూమ్లో ఎలా అయితే వెలుగు ఉంటుందో ఈ లైట్తో కూడా అలాగే వెలుగు ఉంది. సో బెడ్ లైట్గా ఈ ఫ్యాన్ లైట్ చాలా బాగుంది. సాధారణ ఫ్యాన్స్ కంటే ఈ ఫ్యాన్ లైట్ వెయిట్, బరువు తక్కువగా ఉండడం వల్ల సీలింగ్ హుక్కి బిగించేటప్పుడు ఒక చేత్తో పట్టుకొని ఇంకో చేత్తో ఫిక్స్ చేయడం చాలా తేలిక. లుక్స్ వైజ్గా అయితే చాలా స్టైలిష్గా, సఫిస్టికేటెడ్గా ఉంది. కలర్ ఆప్షన్స్ కూడా చాలా ఇచ్చాడు. మ్యాట్ బ్లాక్, వైట్, మ్యాట్ బ్రౌన్, బ్రౌన్ అండ్ బ్లాక్, ఐవరీ, ఐవరీ అండ్ బ్లాక్, వైట్ అండ్ బ్లాక్, ఇలా చాలా కలర్ ఆప్షన్స్ ఇచ్చాడు. ఇప్పుడు ఈ ఫ్యాన్ నెగిటివ్స్ ఏంటో చూద్దాం. సాధారణ ఫ్యాన్స్ కంటే ఇది కాస్ట్ కొంచెం ఎక్కువే. నేను కొన్నప్పుడు ఈ ఫ్యాన్కి 3680 రూపీస్ పెట్టి కొన్నాను. ఈ ఫ్యాన్ రిమోట్ పాడైతే లేకపోతే పోతే వీళ్ళ ఒఫీషియల్ వెబ్సైట్లో 299 రూపీస్ పెట్టి మళ్ళీ రిమోట్ కొనుక్కోవాల్సిందే. లేదా ఒక్కోసారి ఫ్లిప్కార్ట్లో లేదా అమెజాన్లో కూడా సెర్చ్ చేస్తే దొరుకుతుంది. ఈ ఫ్యాన్ రిమోట్ పాడైతే వీళ్ళ ఆటంబర్గ్ అప్లికేషన్ డౌన్లోడ్ చేసి రిమోట్లా వాడాలి అని అనుకుంటే మాత్రం అది ఈ ఫ్యాన్కి పనిచేయదు. ఆటంబర్గ్ రెనెసా కాకుండా ఆటంబర్గ్ స్మార్ట్ ప్లస్ అనే వేరే ఫ్యాన్ కొంటే మాత్రమే ఆండ్రాయిడ్ అప్లికేషన్ రిమోట్ పనిచేస్తుంది. వాయిస్ కమాండ్స్ ఇచ్చి అలెక్సా లేదా గూగుల్ హోమ్ డివైజెస్ లాంటి వాటితో ఈ ఫ్యాన్ని కంట్రోల్ చేయాలనుకుంటే కూడా కుదరదు. అలా అలెక్సా, గూగుల్ హోమ్ ద్వారా ఫ్యాన్ కంట్రోల్ చేయాలి అనుకుంటే కూడా స్మార్ట్ ప్లస్ ఫ్యాన్ కొనాల్సిందే.
నేను ఈ ఫ్యాన్ 3 మంత్స్ నుంచి యూజ్ చేస్తున్నాను. మామూలు ఫ్యాన్స్ యూజ్ చేస్తున్నప్పుడు ఫ్యాన్ వేశాక ఎలా అయితే సౌండ్ వస్తుందో దీంట్లో కూడా అలాగే వస్తోంది. ఫ్యాన్ తిరుగుతున్నప్పుడు శబ్దం రాకుండా ఉండాలి లేదా సౌండ్ తక్కువగా రావాలి అని అనుకుంటే మాత్రం ఇంకా కాస్ట్లీ ఫ్యాన్స్ కొనాల్సిందే. బోనస్ టిప్: ఫ్యాన్ బిగించేటప్పుడు స్విచ్ బోర్డ్కి ఉండే ఫ్యాన్ రెగ్యులేటర్ కనెక్షన్ ఏదైతే ఉందో అది కట్ చేసేయాలి, తీసేయాలి. ఫ్యాన్ రెగ్యులేటర్ కనెక్షన్ని బైపాస్ చేయాలి అని క్యార్టెన్ మీద ఇంకా రిమోట్ మీద కూడా స్పెషల్గా మెన్షన్ చేశారు. ఇప్పుడు ఈ ఫ్యాన్ రిమోట్ ఎలా యూజ్ చేయాలో చూద్దాం. ఫ్యాన్ని ఆఫ్ చేయాలన్నా ఆన్ చేయాలన్నా ఈ రెడ్ బటన్ యూజ్ చేయాలి. ఈ రిమోట్లో చూపిస్తున్న నెంబర్స్ ఆటంబర్గ్ ఫ్యాన్ స్పీడ్ లెవెల్స్ని ఇండికేట్ చేస్తుంది. టోటల్ 6 లెవెల్స్ ఉంటాయి. స్పీడ్ 1, స్పీడ్ 2, స్పీడ్ 3, స్పీడ్ 4, స్పీడ్ 5. ఈ బి అంటే బూస్ట్ మోడ్, అంటే లాస్ట్ 6th లెవెల్ హై స్పీడ్ మోడ్. 1 ప్రెస్ చేస్తే 1 ఎల్ఈడి లైట్ ఆన్ అవుతుంది. 2 ప్రెస్ చేస్తే 2 ఎల్ఈడి లైట్స్ ఆన్ అవుతాయి. ఇలా ఏ నెంబర్ ప్రెస్ చేస్తే అన్ని ఎల్ఈడి లైట్స్ ఆన్ అయ్యి స్పీడ్ లెవెల్ ఎంతుందో మనకి చూపిస్తుంది. ఎల్ఈడి లైట్ ఆన్ చేయడానికి ఈ బటన్ యూజ్ అవుతుంది. ఎల్ఈడి అని చూపిస్తున్న ఈ బటన్. ఫ్యాన్ ఆన్ చేయకపోయినా ఎల్ఈడి లైట్ మాత్రంగా కూడా ఆన్ చేసుకోవచ్చు. ఈ టైమర్ అనే బటన్ ఫ్యాన్ ఆన్ అయి ఉన్నప్పుడు లేదా ఆఫ్ అయి ఉన్నప్పుడు కూడా యూజ్ చేయొచ్చు. ఆన్ అయి ఉన్నప్పుడు టైమర్ అనే బటన్ ఒక్కసారి ప్రెస్ చేస్తే 1 అవర్ తర్వాత ఫ్యాన్ ఆఫ్ అయిపోతుంది. 2 టైమ్స్ ప్రెస్ చేస్తే ఫ్యాన్లో చూపిస్తుంది మనకి 2 ఎల్ఈడి లైట్స్ ఆన్ అవుతాయి. అప్పుడు 2 అవర్స్ తర్వాత ఫ్యాన్ ఆఫ్ అయిపోతుంది. ఇలాగే 1 అవర్, 2 అవర్, 3 అవర్స్ ఇంకా 6 అవర్స్కి కూడా మనం సెట్ చేసుకోవచ్చు. అదే ఫ్యాన్ ఆఫ్ అయి ఉన్నప్పుడు ఈ టైమర్ యూజ్ చేస్తే 1 టైం ప్రెస్ చేస్తే 1 అవర్ తర్వాత ఫ్యాన్ ఆటోమేటిక్గా ఆన్ అవుతుంది. ఈ టైమర్ 1 అవర్, 2 అవర్స్, 3 అవర్స్, దాని తర్వాత డైరెక్ట్ 6 అవర్స్కి మాత్రమే యూజ్ చేయొచ్చు. ఈ 4 లెవెల్స్లో టైమర్ యూజ్ అవుతుంది. ఈ స్లీప్ బటన్ అనేది 4 అవర్స్కి సెట్ అవుతుంది. ఫ్యాన్ ఆన్ అయి ఉన్నప్పుడు ఈ స్లీప్ బటన్ ఒక్కసారి ప్రెస్ చేస్తే 2 అవర్స్కి ఒకసారి 1 పాయింట్ స్పీడ్ తగ్గిపోతుంది. ఇలా 2 టైమ్స్ తగ్గుతుంది. 2 టైమ్స్ తగ్గిన తర్వాత ఏ స్పీడ్లో అయితే ఫ్యాన్ తిరుగుతుందో ఇక అదే స్పీడ్లో కంటిన్యూస్గా తిరుగుతుంది. స్లీప్ బటన్ ప్రెస్ చేసిన తర్వాత 4 ఎల్ఈడి లైట్స్ బ్లింక్ అయితే స్లీప్ మోడ్ ఆన్ అయినట్టు. మళ్ళీ స్లీప్ బటన్ ప్రెస్ చేసినప్పుడు 3 ఎల్ఈడి లైట్స్ డిఫరెంట్ ప్యాటర్న్స్లో 3 టైమ్స్ బ్లింక్ అవుతాయి. అలా బ్లింక్ అయినప్పుడు స్లీప్ మోడ్ ఆఫ్ అయినట్టు. సో ఇన్ కన్క్లూజన్, మనం రెగ్యులర్గా కొనే ఫ్యాన్స్ కంటే ఇది కొంచెం కాస్ట్ ఎక్కువైనా కానీ ఏళ్ల తరబడి మనకి కరెంటు బిల్లు ఆదా అవుతుంది. కరెంటు బిల్లు తక్కువ వస్తుంది కాబట్టి ఆటంబర్గ్ రెనెసా ఫ్యాన్ కొనొచ్చు అని నా ఒపీనియన్. మీ ఒపీనియన్ ఏంటో కమెంట్ సెక్షన్లో కమెంట్ చేయండి.